বাতাস কর, বাতাস কর, বাতাস কর সখী, মাথায় পানি। উহ, এত যে গরম, যত দিন যাবা হচ্ছে তত এখানে গরম বাড়ে। দেখি এই সঙ্গে তো পাড়ার বেচ্চুয়ালা কাই কি গরমত করি ধরছে। ফ্যানটা আরো পুরো ঢুকে যায়। ফ্যানটা আস্তে আস্তে কুত্তি আরো ঢুকে যাবে, দেখিস। তোমাকে এখন গরম লাগে। তোমার জন্য না গরমের দিনে ঠিক মতো হাওয়াও খাওয়া যায় না। আর তুই মুখ দেখি হাসিস, তুইও না ওষুধ মারা ট্যাঙ্কি নিয়ে বেড়ে ধরছিস। মোর ভাতার কইছে, বুঝছিস? এলা স্প্রে মেশিন দিয়ে শরীরকে ঠান্ডা করি, কয়দিন পরে মোক ফ্রিজ আনি দিবে, তখন তো আমি ফ্রিজে ঢুকি থাকিম, বুঝছেন? ফ্রিজ কিনবে, হামাও এসি কিনবো, হ্যাঁ? দেখো কেমন গরম লাগে, এসির উপর চড়ি বসে থাকি। যা তো আমার বাড়ি যা, এমনি গরম মাথা গরম করে। যদি আমার বাড়িতে এসি আর ফ্রিজ দুইটাই লাগাই না, সেদিন দেখিম। এমনিতেই আমার বাড়িতে এসি আর ফ্রিজ লাগাবে, ওইলে দেখিয়ে তোমার হিংসা করে দিচ্ছে। যা, যা। পরিমলের মাইয়ের মুখখান দেখলে না মোর গাওখান এখন জ্বলি উঠে এখানে। নিজে একটা গরমত হাস্য করা কাজ না খাইছে আর মোক কয়। দেখি এই সঙ্গে যাদবের মাইয়েটা কি করেছে। আহা, আমি পারি না, আর পারি না। ঢুকা, ঢুকা, মাথা গরম আছে এমনি। ঢুকা। যাদবের মাইয়া, কানো দাঁড়া তুই আমাকে ভিতরে দিয়ে আছিস। তোখানে অত বাড়ি গরম নাই, তুই এখানে মানসি হাসা কাজ করে যাচ্ছিস, আয়। গরমের জ্বালা মানসি বাসে না, আর মানসি মুখ দিকে হাসে, মুখ দিকে না হাসে, মানসি চোখ দিকে হাসে। ছি, জল্লা কি মুত মুত গন্ধাচ্ছে। হ্যাঁ? যাদবের মাইয়া, তোর মুতরা জল্লা মোর মুখত দিলু। যা তোর থেকে, এমনি মোর মাথা গরম আছে, নাহলে আমি একে মুখতে মুতি দিম। হে হরি রাম। গরমে তো এখানে প্যান্ট শার্ট বেচুয়া হছিস, তোমার বাড়ি মনে হয় থাকি রাখছু। आज भी है पानी, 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 पानी। और तुम भी सानी, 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 सानी। ইস, গরমতে এখানে গোটায় পাড়ার বেচ্চুয়ালাই প্যান্ট শার্ট হয়ে গেছে, খালি মুই বাদে। ওইটা আরো কয়, বিষ্ণুর বউটা আরো নদীতে হমন কমন নাগাইছে। বিষ্ণুর মাইয়া, তুই প্যান্ট শার্ট হয়ে গেছিস। নদীত আরো কাউ অঙ্করি গরমত রিল বানায়, বাপরে বাপ। মুখ দেখে আমাকে হাসি না তো হয়, এমনি বাই বাই রিল বানিয়ে যাচ্ছ, রিল দিয়ে হাসে কিনা আমাকে হাসি না ডিস্টার্ব হয়, জানিস তো। ঠিক না, মোর মুখ আছে, মুই হাসতেই পারো। তোর কাণ্ড কীর্তি না দেখে মোর হাসি বেড়ে যাচ্ছে, মানসি বলে গরমত অঙ্করি রিল বানায়। বারবার কথা থাম, থাম, মোর রিল বানাটা ডিস্টার্ব আছে, এমনি গরম, আর তোর হাসি ধরছি, দেখ তোকে আমি কি করব। তুই মুখ দেখে হাসি ধরছিস, এমনি মোর 50 খানা যে রিল বানায় নেবে, তারপরে এত বাড়ি গরম, আর মেয়ে মুখ দেখে হাসি ধরছে, নাটকি কোটেকার না। কাউ কমই ছাড়ি না নাটকির ঘর। গরমত সবাই প্যান্ট শার্ট হয়ে গেছেন, আর মুই কোনো কইলে এখন মহাভারতটা অশুদ্ধ হয়ে যায়। Pant shirt, pant shirt, pant shirt কইম।